하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 야! 끝! 그 표정 왜 그래? 우씨 이거 표정 봐. 우씨 이거 표정. 이장구 소리 나요. 교님 안 깨물어봐 이제. 응? 입 이렇게 벌려봐. 뭔 소리야 이게? 소리. 이자는 소리. 이제 소리인데. 이상한 소리가 나요? 응. 다시 한번 들어볼까? 응. 이제 소리.